দেখি মাতো। জানা আছে রে বা। কম মাতো। তো স্বীকার করবা। জানা আছে নাই? ভাতিজা আছিল লগে, যে সময় টেকা টানে, যে ভাতিজারে লইয়া আইনে যদি দিতে আছে, তো একটা সাক্ষী আছিল। তুমি আমার টেকা কই দিছো? আমি তো সুপারিশে কইছি, কমাইয়া দিতা একবারে রে। ও তুমি তো তারে ই ফার দেওয়া দিরা, এ তো শুনলাম টেকা দিছে। ভাতিজার লাগি তো কই বেটা, তুমি আছলায় নি বেটা, সামনে নোয়ার সময় তো আছলায়। বুঝছো? এর উপরে তো আর বিশ্বাস আছে, আমি জানি দিছে, আমি অন দে, আমি কইলাম তোমারে সুপারিশে যে তারে কিছু কমাইয়া দিলেই লাভ। আইজ তুমি যে ই তারে ফার দিবা ইলা। আইজ কাইল কুনু বিশ্বাসই নাই মানষর। না বা, বিশ্বাসও নাই। এর উপরে আমার বিশ্বাস আছে রে বা। এই চিল্লারা কিতা লাগি, কিতা অইছে কেন? ও, অখন দেখো চাইন ভাই। মান্টু চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাতিজা, ভালা আছি। ভালা আছইন ভাই? ওই ভাই, ভালা আছি। অখন আমি কই রে বা, ভাই, আমি জামিনদার এক বেটা বিয়ার মাঝে, এর বইনের বিয়া আছে। ও, তার বইনের বিয়া তো আমিও গেছিলাম, গেছলায় তুমি? কিন্তু অখন হেতে কি গেছে, পরিবারের বড় ছেলে। তার উপরে অকল চাপ। অখন তার বইনের বিয়া লাগাইছে, উনকা তো এত মাতান দে টেকা কই দিত, হঠাৎ করি বিয়া লাগাইছে। তে? উনকা আমার দ্বারা আইলে দে কয় কিছু সাহায্য করতাম, অখন তো আমি তো জানো আমার অবস্থা। ও তারে কইলাম যে আইও আমরার ফুবের বাড়ি বান্ডুল চাচার দ্বারো। চাচার দ্বারো লইয়া গেলাম। চাচারে সুপারিশ করলাম যে কিছু কমাইয়া তার লাভ দইরা, কিছু লাভ দইরা কমাইয়া কি, আচ্ছা। তারে কিছু টেকা দেও। ও দিলা। উনকা এর ইয়ে আমারে কইলো যে বা, আমারে ফোন দিয়া কইছে, ওদিন বাদে যে টেকা সুদ সব দিলাইছে। তাইনের যে তা পাও না। ও ওর শেষ নানি, আমি শুনলাম। ও, আমি আইলাম, আমরা আচ্ছা, অখন অততা মাত মাততে লাভ নাই। হে বেটার বইনের লাগি তাইন সুদ নিছলা টেকা। ওই। সুদ না খরচ দিছলা? হ্যাঁ। ইটা আমার ব্যবসা তো, আমি সুদ কইয়া দেই না। ব্যবসা কই, ইটা সুদ কই না। তারা আইয়া কয় সুদ, বুঝছো নি? ইটা ব্যবসা বা। ওখান তা দিকাও চাইন। ইটা মানুষে বাজারো ওলা ওলা মানুষে মাল আনে না নি বা। বাজারো তো অনেক খুশি মালের দোকান আছে। ও মনে বুঝলে হটুই আমার ও ব্যবসা। আমি মাল আনতাম আছলাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমার ই কিতা নাই তো বুঝছো নি? এর লাগি দোকানো বইতে পারতাম না, কিতা করতাম না। ও আমার বাইতে বাইতে ব্যবসা লাগাইছে রে বা। গেরামো বউত মানষে দেখছির বা তুমার কথা কয়, ও কামাল ভাইয়ে হিদিন আইয়া কইয়া গেছে, গাই বেচিয়া বিলে টেকা দিছে, এর বাদেও বিলে কও তুমি টেকা পাও। ইটা কোটি দাম দাল ভাই, ইটা কোটি দাম দাল। অখন আমি যেখান কইতাম, চাচা, হুনো চাচা। পেটো ওই দেখো খুয়াই আইছে। আরো কয়েকদিন বাদে একদম নই দিব। ও যে ফুয়াগু, হ্যাঁ। কুনদিন দেখবায় কুন্টু অই গেছে, এক ঠেলায় যাইবো কি সকলতা। বাবা, যাইবো কি না যাইবো, ইটা আমি জানি রে বাবা, বুঝছো নি? ইটা তুমরা আমার থাকি বেশি ভালা কিতা বুঝো না। আমার ব্যবসা আমি জানি, তুমার ব্যবসা তুমি যে কিতা কররায় না কররায়, কত লাভ কররায় না কররায়, ইটা তুমি জানো। বুঝছো নি? যাজি যাজি একটা ব্যবসা আছে। হুনো চাচা, তুমারে বুঝারাম, ব্যবসা তো বা, ব্যবসার টেকা যদি থাকে, বুঝো না, ভালা কথা। বাদে জানো নি, ইতা টেকা কমনে যাইবা। আখতা দেখবা আল্লার উপর থাকি টাটা একটা পড়ি দিব। তখন দাড়ি পাকি গেছে বা চাচা, ও ইতা যদি করো, দাড়ি পাক দেবো না, দাড়ির লগে তুলনা দিও না বেটা। তুমরা তো বেটা সাবাল বাচ্চা নকল বা, তুমরা যেতা মজা কথা করো বেটা। ও বাচ্চা, ইতা কিতা লাগাইছো বেটা? তারা তো হাসু করবা তুমারে। তা আমরা ভালা মিছ অইবা, তো তাইন তুনছইন তুমার কথা। ও কামাল ভাই না কারে তুমারে করাম, অখনো সময় আছে চাচা, ইতা বাদ দেও। বুঝছো নি? বাদ দিয়া ইতা ছাড়ো, এসে দেখবা আখতা কুনদিন কুনবায় টাটা পড়বো, পইরা কুন্টু অইবো। ও বা, ভাতিজা, ইটা আমি পারতাম না রে বা, ছাড়তাম রে বা। ইটা আমার একবারে দই যাইছে রে বা, ইটা রে বা। ইটা তো ব্যবসা নায় বা। ইটা তো ব্যবসা রে বা। ভাই, আমার কথাটা হুনো। তাইন তাইনের ব্যবসাটা করো। কারণ আমি যে টেকা দিয়া আছি, কত দিছো? টেকা 45,000 দিয়া আছি। 15,000 নিয়া। ও। মিছা মাতে রে বা, ও বেটা আছিল রে বা, চাকরি টেকা নেওয়ার সময় রে বা। বেটা আছিল নি? ও চাচাই উল্টা মারে, আমি তারে সময় কথা জানাইছি। কত দিছি না দিছি, সব তারে এ বেটায় 15,000 তো কয় দিছে না, তে তো লাগে, এ বেটায় তুমার তারিখের আগে শেষ করছে না। না, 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 না। ওই, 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 ওই। বাচ্চা দিছে। বাচ্চা দিছে, বাচ্চা, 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 বাচ্চা। ও তো ফেস লাগছে তো ওখানে ওই। তোমাকে ই ফেসে ভাতিজা তুমি আইছো রে বা। ওই ও মুরব্বি বেটা, ওই চাচার লাগানি বুঝছো নি? আমি বা শুনা, ইতা সুদের বিচার আমি করতাম না। আর তুমরারও বুঝাইছি রে বা, ইতা থামাইও না তো, তুমরা আমাও, বুঝছো নি? অখন না কিতা অই গেছে, অখন কিতা করমু রে বা? অখন আমি তো কইলাম চাচারে যে তারে কম লাগবে রে বা, এক বেটা সামনে। এক বেটা অবস্থা, তারে লুঙ্গি খুলার বাকি রাখছইন নি? তারে কইছইন ওই লুঙ্গি যে খুলছি না, অখনই বালা। তুমারও ট্রাউজার খুললে ফালাইলাম না আমি, বুঝছো নি? খালি বাতি আনিয়ার লাগি সম্মান দিছি। অখন হে 15,000-এ তুমার 45,000 দিয়া আছে। অখন এ বেটা গরিব বেটা বা, কতদিন বইনের বিয়া গাইয়া ঠেকতের বা। অখন তারে মাফ কইরা দিলাও, আর কাম নাই দিবার বা যেগুন দিছে। আচ্ছা রে বা, যাও, দেখমুনে কিতা করা যায়। বাকি ইটা আমি ইটা দেখমুনে রে বা, অঙ্কা তুমরা যাও গি রে বা। যাও গি রে বা। আমার হিসাব রে বা, আমি ইটা বুঝমু রে বা, তুমরা যাও গি রে বা। তুমরা যাও গি। তুমি বুঝতায় নায়। আমি ইটা কে বুঝি না, তুমরা যাও গি, যাও। আমার পয়সা তো ও লাগবো। আমার পয়সা আমি ইটা কমনে লই বা না লই, ইটা আমি তো বুঝমু রে। কে দিব কি না, না দিব, ইটা আমার ব্যাপার বেটা, যাও গি বেটা। আর মারতো না বেটা, যাও গি, যাও। তুমি আমার কথা হুনতায় নায়। বাবা, ইটা আমার ব্যবসা রে বাবা, আমি হুনমু, কে কইতে কি আমার লাভ অইলো না বেটা, 60.5 টেকা। সুন্দর কইরা বুঝানির বাদে যখন বুঝইন না, তুমিও 1 টেকা দিও না, দেখো। আমিও দিতাম না। লইমুনে, লইমুনে আমি। তুমিও রে বাবা, যে সময় টাটা একটা পড়বো, ও জায়গাত আইবা। টাটা পড়লে আর কাম ওপরে পড়বো না, তোমরা ওইটা করতো না, বাবা, যাও, যাও রে বাবা, যাও, যাও, এখান থেকে যাও, করো। দেন কেন না, যাও। তবে হুসাইন ভাই, কই যাও? কিতা অবস্থা তোমার? বান্ডুল চাচার বাড়ি। ই? বান্ডুল চাচার বাড়ি। ফুবের বাড়ি বান্ডুল দে বেটা নি? ওই। ই খাইচ্ছর বেটার ধরো, ইটা গেলে বেটা, সুদখুর বান্ডুল। আরে বাবা, তো আনছিলাম, বুঝছো নি, অখন তো যাওয়া লাগে বেটা, আমরা বাড়ি থেকে আমারে পাইছিল না, আমার বউরে বেশি কিছু করে দিছে। তোমারও আতাইলিছে, বান্ডুল সুদখুর আস্তা গ্রাম আতাইলিছে বেটা। ও কিতা করন বেটা? ও কিতা করবা, এটা তো বড় বিপদ, অখন তো ওই লাগে। কত দিছে এখন তো? আমি তো অল টাইম 5000 টাকা আনছিলাম, আনিয়া অল টাইম 25000 টাকা মতো দিয়ার। ইয়া, রাখাতি। আমি টেকা আনছিলাম 15000, 47000 টেকা হিসাব করলে আরো বেশি অইবো। নি। অখন আমার বুলে আরো রইছে। ও, ও, কিতা অইতো বা? আমরার ফুবের বাড়ির বান্ডুল চাচা, সুদখুর বেটায়। অখন দে ই গ্রামের সবাইরে যে আতাইলার, বেটা আতাইলিছে। ওইটার কিতা করন? সুদখুরে বান্ডুলের বাড়ি এক কিতা টেকা, টেকা দেওয়া দুই না নাই। এ বান্ডুলের বিচার কইলে কইলে। টেকা অলরেডি 45000 দিয়া আছে বা 15000 দিয়া। সুদের বিচার নাই দেশো। বেটা যে বেজ্জত বা। আর বেজ্জত আমরা দিলাম, ওই তুমি দিলা, সকলে বেজ্জত করিল না বা হকলে রে। হয়। বেজ্জত হে মানে না। এই দেশর সুদখুরের বিচার নাই। আমার উপরে আমারে কয় প্যান্ট খুললি তো, এরে কয় লুঙ্গি খুললি তো। বাদ দিলাইছি আমি। খালি লুঙ্গি খুলি তুমি, আজ খালি খালি বেজ্জত করে। অখন ইটা কিতা করুন আল্লাহ ভাই, তুমি তার ফুয়া আল্লাহ তুমি কত তুই ভালা নি। হয়। দেশ কইতো আরে। তার উপরে পড়বো, তো এটা তার ফুয়া তার উপরে পড়বো, এটা তোমরা দেখতে নিও। পড়বো, এটা তো সহ্য হইতো না। তুমি বাঁচাও। বাঁচাও। দেশটারে বাঁচাও। বাঁচাও। এই দেশটারে খাইয়া লাইলো সুদ করে। সুদ করে। আর আমরা বান্ডুল আর আমরা সুদ করে হইছে। ও যাই গি, যাও, দেখা হইবো। ওই, যাও। ও দেখ, দেখ, এটা মাতিবো। ওবা, তুমি লাগা বউরে গিয়া খুঁজে আইছো বাড়িত গিয়া? ওই বেটা ভাতিজা, তোমারে নু পাই না, বারে বারে যাই, এর লাগি আমি তোমার বউরে বউরে গিয়া খুঁজে যাই তুমি। তে কিতা কি করতাম, কে করতাম? তো আমি নিছো, বউ নিছে না তো। তুমি নিছো কে, ঠিক আছে, অখন তো বউরে পাইছি, এর লাগি বউরে কে খুঁজে আইছি। তুমি এটা কিতা করলা? তুমি আমার বউরে কোথায় নিছো? 1000 টাকা আমি, তুমি আমার দুইটা মারিলা না কেনে? তুমি আমার লগে দেখা করো নি, ও তো লরম জাগা পাইছি, এর লাগি তো কে গুতাই। ফালাইয়া। তুমি, আমি দেখলে, অমনি দেখলে, অমনি যাও, এর লাগি কাজ করে দিছো তোমার বউরে ফালাইয়া। ও তো আইছো, জাগা। এটা তুমি ঠিক করছো না। ওই, ও জাগাত আইছো। ঠিক অই এটা। এটা ঠিক। ওটাই কারবার অখন। গদা আরম্ভ অইলে আর বউর উপরে যদি সিস্টেম চলে, তে হকল তো ঠিক। টেকা তো আমি নিছি, টেকা তো আমার বউয়ে নিছে না। তোমার ইনু পাইছি না, এর লাগি। ও, ও তো বউরে কথা কয় তো তুমি আইছো চাচার দ্বারা অখন তুকাইয়া। বউ, বউ। কও কিতা? ধরো, ধরো, তুমি ওগুন রাখো। আমি আর পারতাম না দিতাম রে। কত দিছো? হ্যাঁ? 5000 নিছিলাম, ফুল টেকা দিছি সব ঠিক। 5000 আর বাকিগুন? বাকিগুন তো সব বাদ দিতে, বাদ দিতে। এটা কিতা কও? এটা কিতা কও তুমি? 5000 দিছো বালা কথা, বুঝছো নি? বাকিগুন কুনদিন দিবা না দিবা, অখান থাকিয়া কইলে সকাল। আর নাইলে আমি যে জাগা আমি আর পারতাম না রে। হ্যাঁ? আমি আর পারতাম না, আমি অপারগ অখন। অপারগ? আমি অপারগ, দিতেই তো অপারগ। ভাতিজা হুনো, আর সময় তো এই সময় কেউ অপারগ অয় না বা। বুঝছো নি? বালাইলাই, দিলাই। চাচা রে বা, আমি বিপদে রে বা, আমি অন করতাম রে বা, অন করতাম রে বা। এই সময় দেখি বা, আইয়া কত সুন্দর মাত। আর দেওয়ার সময় কেন লাগি? ও, তোমার টেকা আমি দিছি না নি? দিছো তো, পুরাপুরি তো দিছো নি? দিছো না নি তুমি? আমি তোমার কোন টেকা দিছি না, সব কিছু দিছি, শেষ নাই। অখন আমি পারতাম না রে বাবা, যেগুন দিবার দিছি শেষ। বুঝছো না, আমি আর অপারগ। ইটা কিতা কও, আরে বাদ, ইটা কিতা কও? আর তুমি দয়া করি রে বাবা, আমার বাড়িত গিয়া না, আমার বউর লগে গিয়া ইটা কইরো না, বুঝছো নি? নেক্সট টাইমে বুঝছো নি, ইটা যদি কে করো কারবার নাই নি, তে আমি তোমার বউ বাচ্চারে বুঝছো নি, একবারে বাইন্দা বাড়িত আইনা আমার বাড়িত আনি ফিটমু। বুঝছো নি? আল্লাহ দিলে শক্তি তুমি পারবায়। দেখো যাও, দেখো যাও। আল্লাহ আছে, আল্লাহ আছে। আল্লাহ তো অপশন নাই, আল্লাহ তো অপশন নাই। যাও, আল্লাহ তো অপশন নাই। ইয়া আল্লাহ, কিতা রে ভূত, কিতা রে ভূত, কিতা অইছে, কিতা অইছে, কিতা অইছে? ইয়া আল্লাহ, ও তো বেটা ভাতিজা বালাটা বেতন তো ইলছে বেটা আমার উপরে বা। ইয়া আল্লাহ, ওটা দেখো রে বা। ইয়া আল্লাহ। কিতা অইছে, কিতা অইছে? কিতা অইছে রে, মায়া? ও তো বালা করে বা, বেতন তো ইলছে বা। ইয়া আল্লাহ। আমার কথা বুঝো। ইয়া আল্লাহ। সুদখুর ইতা বাদে কিতা অইলো রে বা? ইয়া আল্লাহ, ইয়া আল্লাহ, ও আল্লাহ। আমি আর ইতা করতাম না রে বা আল্লাহ, ও আল্লাহ, আমি আর ইতা করতাম না রে বা। যা খাবার খাইছি রে ভাই আল্লাহ, আমি আর খাইতাম না রে বা আল্লাহ, তুমি আমারে মাফ দিও রে বা, আমার বাচ্চা বুচ্চা রাই দিও রে বা আল্লাহ। ও আল্লাহ, আমি বুঝছি রে বা, আমারও বাচ্চা বাচ্চা আগে বুঝাইছে রে বা আল্লাহ, আমি বুঝছি না রে বা, আমি জানি না রে বা, ই যে অবস্থা অইবো রে বা আমার উপর রে বা আল্লাহ। ও আল্লাহ, তুমি আমারে মাফ দিও রে বা, আমি আর জীবনেও ইতা করতাম না রে বা, আর সুদর ব্যাপার আর করতাম না রে বা আল্লাহ। ও আল্লাহ, আমার বাচ্চা গুলো তুমি আয় দিও রে বা আল্লাহ, তুমি আমার বাচ্চা গুলো আয় দিও রে বা আল্লাহ। ও আল্লাহ, আমার বাচ্চা গুলো তুমি আয় দিও রে বা আল্লাহ।